ตี้ว่าขี้คร้านสวดโยโกฮ้อง ขี้คร้านฝึกสมาธิภาวนา บ่ว่าจะเจ๊าสายบ่ายค่ำ หรือทำสักแต่ว่าทำปอเป๋นพิธี เอาหื้อแล้วๆ ไปเหีย เปื้อจะถ่ายฮูป เปื้อจะโชว์ เปื้อจะอวดว่าฉันได้เป๋นนักปฏิบัติ ร้อยทั้งร้อยเป๋นอย่างอี้ แต่จะเอาจริงจังแต๊ๆ นี่ก็บ่มี อันนี้ถ้ากึ๊ดจะอี้ก็บ่มีตางจะเพิ่มพูนกุศลอะหยัง สิ่งตี้ควรละก็ละบ่ได้ สิ่งตี้ควรเพิ่มก็เพิ่มบ่มี เพิ่มบ่ได้ บ่ได้เพิ่ม เผลอๆ ก็พอกจ๋นป้อหนา ใส่เอาจ๋นหนาทึบนะ ขึ้นมาแถม ญาติโยม นักกว่าต๋อนตี้มาเป๋นนักปฏิบัติ อย่างนี้ฮ้องว่าขาดทุนย่อยยับ เหมือนป้อก๊าขาดทุน พระองค์ตรัสแถม ภิกษุผู้ประกอบด้วยธรรมสาม ย่อมไพบูลย์ด้วยกุศลธรรม บ่เมินบ่นาน ก็คือว่า นึ่ง มีต๋าดี ต๋าดีก็คือว่า ฮู้ชัด ฮู้ชัดก็คือฮู้ตุ๊กข์ คือเหตุปัจจัยทำหื้อเกิดตุ๊กข์ หรือว่าทำหื้อตุ๊กข์เกิด อันนี้คือภาวะหมดตุ๊กข์ แล้วอันนี้ก็คือวิธีปฏิบัติเปื้อจะหมดตุ๊กข์ ฮู้ชัดอย่างนี้เปิ้นฮ้องว่าผู้มีต๋าดี อันนี้ฮ้องว่ามีความฮู้ความเข้าใจ๋ถูกต้อง สอง จัตุระดี คือเป๋นผู้ตี้ภาคเพียร ภาคเพียร ในภาษาพระก็ว่าวิริยะ ขยัน บากบั่น อดทน บ่ทอดทิ้งธุระ ในก๋านตี้จะละอกุศล เพิ่มพูนกุศล อันนี้เป๋นคุณสมบัติประก๋านตี้สอง เมื่อมีความฮู้ความเข้าใจ๋ถูกต้อง ก็ต้องภาคเพียรพยายามฝึกฝนเปื้อจะละอกุศล เพิ่มกุศล ความเปียรตี้เถิงจุดสุดยอดนี่เปิ้นฮ้องว่ามหาประธาน มหาประธานก็คือเปียรอย่างยิ่ง เปียรเปื้อป้องกั๋นความบ่ดี เปียรละความบ่ดีตี้จะเกิดขึ้น แล้วก็เปียรสร้างความดีตี้ยังบ่มี ฮักษาความดีตี้มีขึ้นแล้ว สาม พร้อม พร้อมตี้จะเปิ้งปาได้นะ ผู้ตี้จะเปิ้งปาได้คือต้องเข้าหาครูบาอาจ๋ารย์ นักปราชญ์บัณฑิต พระเถระผู้ใหญ่ตี้เปิ้นเป๋นพหูสูตร ตี้จะหื้อกำแนะนำแก้ปัญหาอะหยังต่างๆ ในก๋านปฏิบัติ ท่านเหล่านี้ ก็เป๋นกัลยาณมิตรตี้จะคอยแนะนำพร่ำสอนตักเตือนประคับประคอง หื้อก้าวหน้ามีจุดหมาย ในเนื้อหาของสูตรนี้สั้นๆ ญาติโยมตังหลายได้ขยายความ ก็มาอู้จ๋าบ่มีเจตนาเป๋นอื่น นอกจากต้องก๋านจะหื้อธรรมะ หื้อศรัทธาญาติโยมได้เข้าใจ๋ แล้ววิธีก๋านตี้จะสร้างความเจริญในก๋านก๊าก๋านขาย ญาติโยม อันเป๋นวิถีคฤหัสถ์ผู้ครองเรือน ก็ต้องมีความจ๋ำเป๋นต้องอาศัยทรัพย์สมบัติ อาศัยโภคสมบัติมาเลี้ยงตั๋วเก่าครอบครัวสร้างฐานะ ต้องมีปัจจัยสี่ปอแก่ก๋านดำรงจีวิต เถิงจะดูดี ต๋ามวิสัยของญาติโยมก็ ยิ่งมีทรัพย์นักเต้าใด ก็จะมีสง่าราศีนักขึ้นเต้าอั้น ทรัพย์เป๋นหลักสำคัญอย่างนึ่งของฆราวาสญาติโยมผู้ครองเรือน เพราะเหตุนี้ต้านก็เลยฮ้องว่าหลักทรัพย์ ใผบ่มีหลักทรัพย์ก็เต้ากับว่าเป๋นหลักร้อย ในตางพุทธศาสนาเปิ้นก็บอกวิธีตี้จะสร้างความร่ำรวยอยู่สี่ประก๋าน ญาติโยมเขาก็เกยได้ยิน ครูบาอาจ๋ารย์ก็เกยเอามากล่าว ก็หัวใจ๋เศรษฐีนั่นเนาะ บ่หนีจากนี้ ขยันหาฮักษาดี มีกัลยาณมิตร เลี้ยงชีวิตเหมาะสม นึ่ง ขยันทำมาหากิ๋น ตี้ญาติโยมเขาเข้าใจ๋ ตี้ท่องกั๋นว่า อุอากาสะ อุอากาสะนั่นน่ะ ปอจ๋ำได้แล้ว ต้องหมั่นบ่เกียจคร้าน ภาษาพระฮ้องว่าลุกขึ้น นี่ลอ หมายเถิงลุกขึ้นทำอาชีพของตั๋วเก่า บ่เกียจคร้าน หันแก่นอนอย่างเดียว คนขี้คร้านสันหลังยาวเนี่ย บ่ว่าจะทำมาหากิ๋นอะหยัง ถ้ากล้าต่อสู้ความลำบากเนี่ย บ่เลิกล้มความเปียรง่ายๆ บ่ว่าจะงานหนักงานอย่างใด ยากเต้าใด ย่อมมีโอกาสตั้งตั๋วได้บ่เมินบ่นาน สอง ฮู้จักเก็บฮักษาทรัพย์ตี้หามาได้ หาได้มาด้วยความเหนื่อยยาก ฮู้จักเก็บหอมรอมริบ บ่หื้อทรัพย์นั้นเสียหาย ป้องกั๋นหื้อทรัพย์ปลอดภัยโจรภายนอก นะ ทำได้ง่าย เพียงแต่ว่าเอาใส่ตู้เซฟ ใส่กระแจ ไปฝากธนาคารก็ปลอดภัย จะหื้อปลอดภัยจากโจรภายในแต๊ๆ แล้วนี่ยาก คนทำมาหากิ๋นก็ควรจะระวังโจรภายใน โจรภายนอกก็ป้องกั๋น เขามาจี้มาปล้นก็เอาไปฝากธนาคารเหีย เอาไว้มอกปอหื้อปอดี แต่โจรภายในนี่คือหยัง คือเอาไปใจ๊ไปจ่าย เอาไปเสพอบายมุขของมึนเมายาเสพติด อบายมุขเนี่ย ตกเป๋นทาสยาเสพติด อันนี้ศรัทธาญาติโยม จะไปหื้อได้มาปล้นทรัพย์ของเฮาโดยเด็ดขาด เพราะโจรภายในคือตั๋วกิเลส ถ้าว่าไปตกอยู่ภายใต้กิเลสแล้ว บ่ฮู้จักจบ โจรหมู่นี้ปล้นเต้าใดก็บ่เหลือบ่ค้าง ศรัทธาญาติโยมต้านตังหลาย ปล้นซ้ำๆ ซากๆ อยู่หั้นน่ะ นะ ประก๋านตี้สามก็คือ คบมิตรตี้ดี มิตรตี้ดีของคน หมายเถิงคนตี้เกื้อกูลแก่อาชีพของเฮา สามารถหื้อกำแนะนำ หื้อก๋านสนับสนุน หรือว่าหื้อกำลังใจ๋ในก๋านทำงาน คนทำมาก๊าขาย ถ้าไปหลงกับคนลักลอย เป๋นนักเลงยาเสพติด นักเลงก๋านพนัน นักเลงเหล้า บ่เมินบ่นานก็จักนำไปสู่ตางวิบัติเสียหาย มิตรชั่วถอนเสาเฮือนใผต่อใผมานักต่อนักแล้ว ทำหื้อสถาบันครอบครัวสั่นคลอนมานักต่อนักแล้ว ผู้คนตังหลายก็จะต้องระวัง ประก๋านตี้สี่ ขยันหาฮักษาดี มีกัลยาณมิตรเลี้ยงชีวิตเหมาะสม สัมมาอาชีวะ ก็คือว่าเป๋นอยู่เหมาะสมก็จะใจ๊จ่ายหยังก็เหมาะสมฐานะตั๋ว บ่ใจ้เอาฐานะคนอื่นมาเป๋นหลักว่า เออ หันจ๊างขี้ก็ขี้ตวยจ๊าง ทำงานได้เดือนละหัวปัน ไปจ่ายเดือนหัวหมื่น ทำอย่างอี้จ๋นต๋ายก็บ่รวย รวยอย่างเดียวก็คือรวยหนี้ ขยันทำมาหากิ๋นได้ทรัพย์สินมาก็ฮู้จักฮักษาเก็บ เก็บฮักษา คบหาคนดี ใจ๊จ่ายเหมาะสมฐานะตั๋วเก่าต๋ามความเป๋นอยู่ นี่ ท่านผู้ฟังญาติโยมท่านตังหลาย เดี๋ยวจะเอานิทานเล่าหื้อฟังสักหน้อย สักเรื่องนึ่ง วันนี้จะเอาเรื่องถกหญ้า กำไทยเปิ้นว่าถอนหญ้า กำเมืองว่าหลกหญ้า ถกหญ้า อี้นะ เรื่องราวเป๋นอย่างใด เรื่องราวก็มีอย่างอี้ว่า เสียงต้อยประตู๋ดังผ่านไม้ เป๋นประตู๋ไม้ พร้อมๆ กับเสียงดูเหมือนกับเป๋นกำสั่งว่า ลุก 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 ลุกได้แล้ว ลุกได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า เฮ้ยกะ เหมือนรายก๋านต๋อนเจ๊าตี้อาตมาภาพฮ้องลุกอะ ก็เหมือนไปต่อยประตู๋บ้านอะ ตื่นเน่อ ตื่นเน่อ อย่างกั๋นเนาะ เออ เอา ตื่นนอนได้แล้ว จ้วยกั๋นทำก๋านทำงาน เด็กน้อยคนนึ่งก็ตื่นขึ้นมา ละอ่อนก็สะลึมสะลือเนาะ งัวเงีย มือก็ยังก๋ำผ้าห่มอยู่ อยู่ตี้ป๋ายเตียง แล้วก็เอามาพับมาหยัง ตอบฮับเสียงปลุกบอกว่า เออ ตื่นแล้วครับ ได้ยินแล้วครับ วันนี้เป๋นวันหยุดบ่ใจ้กา เป๋นวันเสาร์วันติ๊ดบ่ใจ้กา ละอ่อนนี่ก็จ่มกับตั๋วเก่า กะเดี๋ยวกิ๋นข้าวแล้วน่ะ ไปเอาหญ้าตี้ไฮ่เน่อ ไปเอาหญ้าตี้ไฮ่ตวยป้อเน่อ ป้อก็สั่ง ขณะตี้ใจ๊ตะเกียบกีบป๋าหื้อลูก ตี้วงข้าวหั้นนะ ลูกก็งอกหัวพยักหน้าตอบ ลงมือกิ๋นอาหารเจ๊ามื้อแรกของวันนั้น หลังจากตี้กิ๋นข้าวแล้ว เด็กน้อยนี่ก็เอาหมวก เอาเสื้อแขนยาว เอาเครื่องกั๋นแดดอะหยังออกบ้านไป ไปขี่ซ้อนท้ายรถถีบ รถถีบบ่าเก่า ขี่รถถีบตวยป้อ รถเก่า รถถีบเก่า ก็บอกเถิงอายุก๋านใจ๊งานของผู้เป๋นป้อ คือผู้ขี่เนี่ย ในระหว่างตางละอ่อนน้อยก็อู้กับป้อตลอด ป้อก็ป้อนกำถาม ลูกก็ตอบ ลูกก็ป้อนกำถาม ป้อก็ตอบ อย่างอี้เป๋นต้น เขาก็ป้อนกำถามตี้เขาใค่ฮู้ บางครั้งก็ดูเหมือนว่าผู้เป๋นป้อพยายามจะสอดแทรกข้อคิดตลอด โดยตี้ละอ่อนน้อยนี่บ่ฮู้ตั๋วว่าป้อก่ำลังสอน บ่เมินบ่นานก็เถิงไฮ่แหละ ไปเถิงไฮ่ก็ขวายปอดีอะ ตะวันก่ำลังขึ้น เพราะว่ากิ๋นข้าวจั๊ดเจ๊าอะ จะต้องไปทำภารกิจคือไปเอาหญ้าตี้ไฮ่ ภารกิจตี้จะต้องทำก็คือหลกหญ้า ภารกิจตี้ได้ฮับมอบหมาย หญ้านี่ก็เหมือนศัตรู๋ตั๋วฉกาจของคนไฮ่คนสวน จาวไฮ่จาวสวน ป้อก็บอกหื้อลูกว่า กะเดี๋ยวลูกเอาอัน เอาฮอนนี่เน่อ ฮอนบ่ใจ้ฮอนตี้อมนะ ฮอนขิงนะ หมายถึงว่าละอ่อนนี่เขาจะฮู้จักฮอน ขึ้นฮอนขิง ฮอนบ่าแตงเนี่ย เดี๋ยวเอานี่เน่อ เอาแปงนี่เน่อ เอาเป๋นแปงดีกว่าเนาะ ถ้าละอ่อนฟังนี่บ่ฮู้จักฮอน นึกว่าฮอนอมลูกอม เปิ้นขึ้นฮอนขิงฮอนบ่าแตงนี่ บ่ใจ้ใจ๊รถอย่างบ่าเดี่ยวโต เอาข้อบก ปะโถ แดดฮ้อนไปขึ้นฮอนขิงนี่นะ ปะโถ บ่ใจ้บ่าฮ้ายบ่ดี ปลูกบ่าแตง ปลูกอันบ่าถั่วดินนี่ ไปขึ้นฮอนนะ ปะโถ เอาไม้ตั้ง เอาเม็ดข้าวหยอด เอาไม้ตั้งตวย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ กข์นั้นมีสามกอง ขอเชิญพี่น้องมาฟังเรื่องความทุกข์ โลกแสนวุ่นวายมากมายปัญหามันรุก คนมีแต่ทุกข์ทวีทุกวี่ทุกวัน ทุกข์ทางกายและใจ ข้อหนึ่งฟังไว้ เอาไปปรุงปรับแบ่งปัน คำสอนมีมา ทุกขเวทนาดื้อรั้น ทุกข์หยาบเหนือชั้น คือทุกขเวทนา ข้อสองความทุกข์ เรียกทุกขลักษณะ ทุกข์จริงๆ นะ หรือทุกขังนั้นแลนา สภาพไม่คงที่ เปลี่ยนไปตลอดเวลา คิดไปคิดมา กายารอท่าแต่ทุกข์ ทุกข์ข้อสามต่อไป เรียกว่าทุกข์ในอริยสัจเป็นทุกข์ รูปนามกายใจ ทุกข์ในขันธ์ห้ายิ่งทุกข์ หนึ่งทุกข์ สองทุกข์ สามทุกข์ โอ้ ทุกข์สามกอง